พี่น้อง อีแม่เดือนเพ็ญ อำนวยพร เปิดร้านส้มตำหมอลำ ส้มตำหมอลำ อยู่อำเภอโกสุมพิสัย ไปอุดหนุนลาวได้เด้อพี่น้อง เปิดคู่กันกับพระเอกโอ ณัฐพล พระเอกโอนี่ก็เสียงดีดีเด้ ตอนลาวลำพื้นนี่ โอ้ย ขนคิงขนลุกยากยาก เสียงดีอีหลี ซุมเจ้าไปเสิร์ชเบิ่งโลด คำว่าข่อยตั๋วน่ะ โอ ณัฐพลเด้อ โอ ณัฐพล ตอนลาวลำพื้นนี่สุดยอดก็แล้วกันล่ะพี่น้อง เปิดให้ผู้เฒ่าเบิ่ง ผู้เฒ่าสิมักขนาดล่ะพี่น้องเอ๋ย มาเปิดร้านหมอลำคู่กันกับอีแม่เดือนเพ็ญ อำนวยพร อีแม่เดือนเพ็ญลาวก็มาโพสต์ไว้จังซี่ล่ะ ล้มกี่ครั้งก็ยังลุกขึ้นสู้ จะไม่ยอมแพ้ ส้มตำหมอลำ พระเอกโอ ณัฐพล เดือนเพ็ญ อำนวยพร เปิด 7 พฤศจิกายน 68 มาอุดหนุนแหน่เด้อพี่น้อง ว่าซั่นว่า มาอุดหนุนลาวแหน่เด้อ ไปอุดหนุนลาวแหน่เด้อ ผู้ใดไกลไปไกลมาทางโกสุมพิสัยนั่นน่ะ ไปเกียร์ลิงอยู่โกสุม แล้วก็แวะมากินตำบักหุ่งนำลาวแหน่ ลาวเป็นผู้สู้ชีวิตเติบเนาะ ตั้งแต่กี้ อุ้ย ข่อยว่าลาวนี่แหละเป็นราชินีหมอลำผู้หนึ่ง ดังดังเด้อ ดังคู่กันกับเทพบุตรเสียงฮิต สาธิต ทองจันทร์ กับเดือนเพ็ญ อำนวยพรนี่ดังคู่กัน คนหลังยังคอย ฉันคอย ฉันคอย รู้ไหม ฉันคอย ตาลอย คอยแฟนแสนโดดเดี่ยวเอกา ข้อยก็จำบ่ได้ น้ำตาสาวเย็บผ้า คนหลังยังคอย แล้วก็อีหยังอีกก็ล่ะเหอ สายตาภาษารัก สายตาของพี่นั้นหวานเหมือนน้ำตาลกับน้ำอ้อย ทำชะมดชะมอย ตาลอยสายตา แล้วก็ อุ้ย หลายผลงานเพลงพี่น้อง คันเพลงใหม่ๆ ก็คานทองห้องแอร์เนาะ แล้วก็ขอเป็นแรงใจ ดังๆ เด้อ ก่อนนี้ก็ได้พี่น้อง ของอีแม่เดือนเพ็ญ อำนวยพร บัดนี้มาเปิดร้านหมอลำ ชีวิตลาวสู้พอสมหวนสมควรอยู่พี่น้องเอ๋ย ฉะนั้นน่ะไปอุดหนุนอีแม่เดือนเพ็ญนำกัน ไปอุดหนุนพระเอกโอ ณัฐพลนำกันพี่น้อง รูปหล่อเสียงดี พระเอกโอนั่นก็ได้ พากันมาถ่ายคลิป อีแม่เดือนเพ็ญก็มาถ่ายคลิปเอิ้นพี่เอิ้นน้อง มาอุดหนุนแหน่เด้อ มาซอยแหน่เด้อ ว่าซั่นว่านะ อยู่โกสุมพิสัย ผู้ใดไกลไปไกลมาก็มาแวะแหน่เด้อ ข้อยได้ไปโกสุม ข้อยสิไปแวะเจ้าดอก อีแม่เอ๋ย ผู้ใดไปเที่ยวโกสุม ไปเกียร์ลิงโกสุม แล้วก็แวะกินข้าวกินน้ำอยู่นั่น พี่น้องเอ๋ย ไปแวะกินข้าวกับอีแม่เดือนเพ็ญ ไปแวะกินข้าวกับพระเอกโอ ณัฐพลเนาะ เดี๋ยวนี้เขาเจ้าประจำอยู่หมอลำคณะวงเจริญ คณะวงเจริญ บัดนี้ มื้อใดบ่มีงานก็สิมาเปิดร้านส้มตำสินะ ตอนนี้พระเอกโอ ณัฐพลก็เตรียมร้าน เตรียมสิ่งเตรียมของอยู่ร้านนั่นล่ะ อยู่โกสุมนั่นล่ะ บัดนี้วันที่ 7 ก็สิทำการเปิด ไก่ปังๆ เด้อ ให้ขายดิบขายดี ให้ร่ำให้รวยเด้อ ลูกค้าให้ไหลมาเทมาคือน้ำแกง บัดนี้นี่เงินก็สนุก นับแบงก์แลงเช้าอยู่บ่เซาเด้อ นับเงินพัน นับเงินหมื่น แต่ละมื้อแต่ละมื้อโลด ตำบักหุ่งให้ 10 บ้านซา ห้าบ้านลือโลด ผู้ใดไกลไปไกลมาก็เชิญแวะแหน่เด้อ ส้มตำหมอลำ โดยคุณแม่เดือนเพ็ญและพระเอกโอ ณัฐพร เป็นผู้ตำ เสียงอึ่งเป็นผู้ประกาศ สวัสดีจ้า สวัสดีจ้า